హాయ్ ఫ్రెండ్స్, ఆనంద్ ఎలక్ట్రికల్ తెలుగు ఛానల్ స్వాగతం ఫ్రెండ్స్. ఈ ట్యాప్స్ అయిపోయింటున్నాం ఫ్రెండ్స్. ఇది సవర్ కంట్రోల్ ఫ్రెండ్స్. ఇది ఫ్లామ్ ట్యాక్స్ అంటారు ఫ్రెండ్స్. ఇది ఒక సవర్ ఫ్రెండ్స్. ఇది సవర్ అంటారు, సవర్ ఫ్రెండ్స్. ఇది కొత్తగా ఇది ఇది షార్ట్ బాడీ ఇది ఫ్రెండ్స్. ఇక్కడ ఇది ఉంది కదా ఫ్రెండ్స్. ఇది షార్ట్ బాడీ ట్యాప్ ఫ్రెండ్స్. ఈ ట్యాప్ షార్ట్ బాడీ ట్యాప్ అంటారు ఫ్రెండ్స్. ఇది యాంగిల్ కాక్ ఫ్రెండ్స్. యాంగిల్ కాక్ ఫ్రెండ్స్. మనం ఎక్కువ శాతం వీటికి వాడుతూ ఉంటే ఎక్కువ శాతం వెస్ట్రన్ బేస్లకి హ్యాండ్ వాష్